བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 정신적 지도자 달라이 라마는 젊은이들 대상으로 법회를 진행했습니다. 대통령 펜파 츠링은 남인도 티베트 정착촌을 방문하고 있습니다. 유엔 인권국장이 중국의 티베트 언어, 종교, 문화적 정체성을 보호하라고 촉구했습니다. 일본 티베트 사무소 대표가 일본 국회의사당에서 워크숍을 진행했습니다. 브라질 티베트 사무소 대표가 국제 티베트 네트워크 지역 간 회의에 참석했습니다. 티베트 유학생이 2020년 최고의 젊은 과학자상을 수상한 소식이 있습니다. 지난주에 티베트 청소년을 위한 이틀간의 연례 법회 동안 달라이 라마는 연기 찬탄문의 법회를 진행한 후 관세음보살 권능을 주었습니다. 달라이 라마는 법회가 생중계되고 있으므로 신도들의 믿음과 헌신이 흔들리지 않는다면 물리적으로 멀리 떨어져 있어도 권능을 받을 수 있다고 언급했습니다. 그는 티베트 종북 분쟁이 해결되기를 희망하며 앞으로 15년에서 20년을 더 살 수 있음을 재확인했습니다. ཁྱེད་རང་ཚང་མ་ལོ་བློ་བདེ་པོ་བྱེད་ཨ། ཨ་ནི་བོད་ཀྱི་དཀའ་ངལ་འདི་རིམ་པས་ཀྱི་ད་ཕལ་ཆེར་སེལ་ཐུབ་ཀྱི་རེད། བློ་བདེ་པོ་བྱེད་སྡོད་ཨ། ཨ་ནི་གཙོ་བོ་ཁྱེད་རང་ཚོ་ས་ཆ་ག་པར་བསྡད་ཡོད་པ་ཡིན་ནའི་གང་ལྟར་ཨ་ནི་བྱང་ཆུབ་ཀྱི་སེམས་སྒོམ་ཡ་དང་སྟོང་ཉིད་ཀྱི་ལྟ་བ་སྒོམ་ཡ་ག་ཚོད་ཐུབ་ཐུབ་ཅིག་བྱེད་ཀྱི་ཡིན་ན། ད་དེ་ང་རང་ཚོ་བསོད་ནམས་དང་ཡེ་ཤེས་ཀྱི་ཚོགས་པའི་གོང་ནས་གོང་དུ་འཕེལ་འགྲོ་ཡ་ཅིག་ཆགས་ཡོང་གི་རེད། ཇི་ཙམ་གྱིས་ང་ཚོའི་བསོད་ནམས་དང་ཡེ་ཤེས་ཀྱི་ཚོགས་འཕེལ་བ་དེའི་ཚོད་ཀྱིས་བོད་ཀྱི་བདེན་མཐའ་གསལ་ཡག་ལ་ཕན་ཐོགས་ཞེ་དྲག་ཡོད་རེད། 현재 인도 남부의 티베트 정착촌을 첫 방문 중인 대통령 펜파 츠링은 지난주에 방글로르와 벨라가비에서 티베트 공동체 구성원을 만났습니다. 대통령은 달라이라마 고등교육원과 티베트 의대 만재강의 교수진과 학생들을 만나 티베트 종북 분쟁을 확고하게 해결하고 망명 중인 티베트인의 복지에 전념할 것을 강조했습니다. 벨라쿠피 정착촌 주민들은 지난주 화요일 대통령 펜파 츠링은 열렬히 환영했습니다. 대통령은 세라제, 세라밋, 남돌랭 및 타시룸푸 사원을 포함한 수도원과 DCV 학교를 방문했습니다. 대통령은 데키랄소 정착촌의 13개 캠프, 부랑 캠프 및 룩삼 정착촌의 몇몇 캠프를 방문하여 거주민, 학생 및 티베트 중앙정부의 은퇴한 직원들을 만났습니다. 대통령 펜파 츠링은 취임 1년 만에 인도 전역의 약 25개 정착촌을 방문하여 16대 가샥의 핵심 공약을 실천하고 있는 사실을 대중에게 알리기 위한 공개 연설했습니다. 유엔 인권 최고 대표 미셸 바첼레트가 지난주 토요일 6일간의 중국 순방을 마쳤습니다. 중국의 억압을 받는 티베트인의 상황과 관련하여 고든 법무관은 사절단 성명서 말미에 티베트인의 언어적, 종교적, 문화적 정체성을 보호하는 것이 중요하며 티베트 사람이 자유롭게 종교 생활에 참여할 수 있어야 한다고 강조했습니다. 게다가 교육 정책에 대해 논의했으므로 가족이나 지역 사회에서 티베트 어린이가 모국어와 문화를 배우는 중요성을 언급했습니다. 11대 판첸 라마 겐든 치기 니마의 강제 실종 27주년을 맞아 일본 티베트 사무소는 동아시아 연락사무소와 협력하여 일본 국회의사당 회의장에서 워크숍과 기자회견을 조직했습니다. 이시카와 아카미사 전 일본 티베트 의회 그룹 사무총장, 와세다 대학의 이시하미 유미코 교수, 슈모 삼가의 벤 고바야시 슈모가 패널로 참석했습니다. 알리아 제왕 겔포 대표는 약 70년 전 세계가 티베트의 비극을 어떻게 무시했는지, 그것으로 인해 중국과 다른 전제주의 정권이 영토를 침범하고 있는데 어떻게 용기를 냈는지에 대해 이야기했습니다. 보도 자료에서 아리아 대표는 판첸 라마와 그의 가족의 즉각적인 석방과 티베트 종교 자유를 요구했습니다. 와세다 대학의 이시하마 유미코 교수는 티베트 불교의 환생 제도를 설명하며 중국이 이 환생 제도에 간섭하지 말라고 촉구했습니다. 워크숍과 회의에는 일본 국회의원과 직원, 언론인, 티베트 지지자, 주 일본 티베트인 등 30여 명이 참석했습니다. 브라질 티베트 사무소 대표 링진 겐캉은 티베트 자유운동단체 국제 티베트 네트워크의 초청으로 지난주 금요일부터 일요일까지 바르셀로나에서 열린 최초 지역 간 회의에 참석했습니다. 링진 대표는 스페인에 기반을 둔 티베트 커뮤니티의 집행 이사회 구성원들을 만나 협력을 요청했습니다. 아프리카, 유럽, 미주, 아시아 등 18개국에서 총 티베트인과 티베트 지지자 55명의 참가자들이 가시악 델리에서 모여 3일간의 회의를 통해 전 세계 티베트 운동의 효과와 그것을 극대화하는 방법을 논의했습니다. 유럽 지역 망명 티베트 의회 의원 툽텐 왕첸과 툽텐 꺄초도 국제 티베트 네트워크 회의에 참석했습니다. 국제 티베트 네트워크가 주최한 이번 회의는 코로나19 팬데믹 이후 처음으로 티베트 지원단이 직접 만나는 것입니다. 링진 겐캉 대표는 유럽 의회에서 전 NBA 농구 스타 에네스 캔터 프리덤 및 유럽 의회 부회장 비시너를 만났습니다. 티베트 유학생 텐진 예시는 2022년 최고의 젊은 과학자상을 수상했으며 그 이전에도 2021년 구소련 공화국의 주도 연구 학생상을 받았습니다. 그는 구소련 공화국 키르기스탄의 비슈케크 시에 있는 아시아 의학 연구소에서 유학 중인 유일한 티베트 의대생입니다. 티베트에서 태어나 인도에서 학교를 다닌 후 장학생으로 발탁되었습니다. 이번에 받은 상 외에도 과학 및 의학에 대한 공헌과 세계보건기구에서 주최한 프로그램에 참여한 공로로 이 기관으로부터 많은 감사장을 받은 적이 있습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.